덜 키워먹어서 더 있고 나는 좀 원래 안 키워먹어서. 오. 그래요? 네. 지난번 저 중간에 먹었어. 진짜하다. 이것도 먹어봐요. 이것도 맛있어. 그러니까. 뭐예요? 이거 고기하고 같이 느끼하니까 아, 이게 뜨거운데 이거야. 터키 카이막 비슷하겠다. 크림치즈에다 꿀을 넣었으면 난리. 엉덩이 봐. 사람이? 아, 크림이다. 사람이. 아, 귀여워. 아미손. 입가가 침으로 범침. 하진 씨가 자는 척 하길래 나도 자는 척 왜 항상 거기서 멈추는 건데? 응? And for thousands of breathless evermores.
딱 마셔도 되고 물에 희석해서 마셔도 되고 물에 희석해서 먹는 거구나. 다 있어. 아니 집에 뭐 다 있고 타 먹어. 아파서 먹는 게. 나 이거 3번. 아 왠지 소금 것 같은데? 당근 오물고리는 예, 좀 존댓말 해봤어요. 선생님 방송을 안 하시고. 근데 진짜 너무 맛있어. 결과는 완벽해.
said it's 아니 근데 정말 최근에 시작했던 예능 가운데 가장 파격적으로 시작하겠습니다. 먼저 초등학교 약 10년 가까운 열애 끝에 결혼한 여기에 어떻게 할 건지를 궁금도 하고 해서 리스트를 한 1000개 정도 세워보는 게 저의 프로그램 하면서의 저의 목표. 그냥 지는 거잖아요. 영상을 보시다가
going out with some friends later if you want to come. Sure. Okay. I'll see you later. Okay. See ya.
너는 몰라? 알아요. 아빠 딱가리 이름이 딱. 여기 와 있어. 아저씨 선생님이죠? 아니 저런. 뭐 그렇게 했는데.